హాయ్ పిల్లలు, చంటి పాపలకి ఏం చేయాలనేది నేను చెప్తాను. నేను చెప్పినట్టుగా చేయండి, ఏం మీరు భయపడక్కర్లేదు. మా నాన్నమ్మ ఫోటో కూడా పెడతాను, ఎందుకంటే వస్తామా నాన్నమ్మ అంటున్నాను కదా. నేను తన కోసం చెప్తున్నాను, ఎందుకంటే ఊర్లో మొత్తం చాలామంది మటుకు మా నాన్నమ్మ చేతి చేయించుకునేవారు అనమాట. తనంత అనుభవం అనమాట ఆవిడ. కాబట్టి అది నేను ఫాలో అవుతున్నాను. ఇప్పుడు చంటి పిల్లలకి ఎలా చేయాలని ఎవరికి తెలియట్లేదు, కొంచెం వస్తుంటే హాస్పిటల్కి తీసుకెళ్తున్నారు. తప్పదంటే తీసుకెళ్ళండి, కానీ పిల్లలకి ఎక్కువ మెడిసిన్ వాడకూడదు. ఇవన్నీ చేస్తే మటుకు పిల్లలు, అంటే మా పిల్లలకి చిన్నప్పుడు అసలు హాస్పిటల్ పనే లేదనమాట. పెద్ద అయితే ప్రాబ్లం, ఏ జ్వరం వస్తే వెళ్తాం, తప్పదు అది. ఇప్పుడు నేను చెప్తున్నాను అలా చేయండి. బేబీ లెగుస్తుంది, మార్నింగ్ లెగుస్తుంది కదా, లెగిసిన వెంటనే ఇగోండి, ఇది జాజికాయ. ఇది చూసారు, ముళ్ళలాగా ఉంది. ఇది మీకు చూపిద్దామని కాయ పుల్లికి చూపించాను. మాకు పాప ఉంది, పాప పుట్టిన కాంటే నీకు అరా తీస్తున్నాం కదా, ఇలా ఉంది. ఇది అరా తీయండి. ఇది అరా తీసేసి ఇది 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 తడపండి, కొంచెం తడప. ఇది ఉంటుంది కదా, ఇలా తీయండి. తీసి పాప నాలికి తొడండి. ఈ నాలికి చాలామంది తొడట్లేదు. తొడక ఏమవుతుందంటే లోపల చిన్న పొక్కుల్లాగా అలా అయిపోయి పాలు తాగకపోవడం, బాగోట్లేదని హాస్పిటల్కి వెళ్ళడం. పిల్లలు కదా భయపడిపోతారు. మీరు భయపడడం సాధ్యమే, పెద్దోళ్ళు మేము ఉన్నాం కాబట్టి మా ఇళ్ళల్లో అలా భయపడే అవకాశం ఉండదు ఇంకా. కాబట్టి ఇది చేస్తున్నారు కదా. తర్వాత మళ్ళీ ఇది జాజికాయ. ఇది ఇగోండి, చిన్నప్పటి నుండి పాప పుట్టిన, ఇప్పుడు 9 నెలలు మా ఇంట్లో పాపకి, మనవరాలకి. ఇది చిన్నప్పటి నుండి నోరు చెప్పడంతో నీకు ఇంత వద్ద అయింది. ఇది 9 నెలలకి అది అయిందన్నమాట. ఇగోండి జాజికాయ, అంటే బిర్యానీలో వేస్తాం కదా, అదనమాట. ఇది కూడా అర తీసి నాలుగు చక్కగా నాలుగులా తోడండి. లోపలంతా మనం బ్రష్ చేసినట్టుగా ఈ చివరి అంతా తోడండి. ఇలా చేయండి. ఇది ఇలా రోజు చేయాలి, మేము రోజు చేస్తాం. మేము ఈ రెండు ఇలా చేస్తారు. ఇది అయిపోయింది కదా. ఇప్పుడు ఇది కరక్కాయ. ఇది చేమ కరక్కాయ అంటారు అనమాట. ఇది పోసులో ఉంటారు చూడు, వాళ్ళ దగ్గర ఉంటుంది. ఇది లేదంటే ఆయుర్వేదం షాప్ ఉంటుంది చూడు, అక్కడ ఉంటుందన్నమాట. ఇది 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 ఎండిపెక్క. ఇది ఇవ్వండి, పెద్ద చూపిస్తాను. ఎండిపెక్క. ఇది ఎండిపెక్క అంటే చాలామంది పెద్దోళ్ళు తప్పించి తెలియట్లేదు అనమాట. ఇవి ఈ 3 కూడా ఏంటంటే ఇలాగ ఇవి అరదీసి వారానికి 2 సార్లు పట్టినా సరే మంచిది. దగ్గు అనేది పిల్లలకు రాదు, తెలియకుండా కఫం పెరిగిపోద్ది. కఫం పెరిగిపోయిన కంటే దగ్గు వస్తే భయపడిపోయి మనం హాస్పిటల్కి తీసుకెళ్తాం, వాళ్ళు భోజనం చేయరు, వాంతులు అయిపోతుంటాయి, ఇలా జరుగుతుంది అన్నమాట. ఇది నేను చెప్పినట్టుగా ఇలా చేయండి. ఇది వారానికి 2 సార్లు కూడా చేసుకోవచ్చు, పర్వాలేదు. ఇది ఇలాగ ఇది అరదీసి నేను పట్టి చూపిస్తాను పాపకి. ఇప్పుడు ఇది వసకొమ్మ అంటారు అన్నమాట. వసకొమ్మ పెద్దోళ్ళు తెలుసు, చిన్నపిల్లలు తెలియదు. ఇది అరదీసి నాలుగు కూడా తొడవచ్చు. ఇది తర్వాత మీ పాప సంగీతం పాడాలి అని మీకు ఉద్దేశం ఉందా? ఇది అరదీయండి, సన్నటి గొంతుకు వస్తుంది, చాలా మంచిగా పాడుతుంది. మా మనవరాలకి అలాగే పెడుతున్నాం కూడా. ఇది పసుపు కొమ్ము. కడుపు వేడి చేస్తుందా, వేడి చేసేటప్పుడు ఇవ్వండి పెద్ద కొమ్మ అనమాట. అరదీసి పట్టి చిన్న కొమ్మ అయింది. ఇది అరదీసి చూడండి. ఒకవేళ తల్లి తినే వేడి వస్తువు తిన్నదనుకోండి, మరుసటి రోజు నురగ కింద మోషన్స్ అవుతాయి. అలాగ అయ్యేటప్పుడు వెంటనే ఇది కూడా వారంకి ఒకసారి, అవి నా ఓపైన వారంకి ఒకసారి ఇది అరదీయండి. దీంట్లో చిన్న కొమ్మ కొంచెం ఇది 2 డ్రాపులు అరదీయండి. ఎక్కువ అరదీయకూడదు. ఇది ఎక్కువ అరదీసారనుకోండి, ఎక్కువగా వాగి మన బొర్రలు తింటారు పిల్లలు, అందుకనమాట. కాబట్టి ఈ 2 జాగ్రత్తగా ఒకసారి మళ్ళీ వీడియో చూసుకోండి. పాపకి చక్కగా చిన్నపిల్లలు దీన్ని చెప్తున్నాను, ఆలకించండి. ఏమొచ్చినా ఒక పక్కన హాస్పిటల్కి వెళ్ళిపోతున్నారు, అలా హాస్పిటల్కి వెళ్ళకండి. ఇలా చేస్తే తప్పనిసరిగా బాగుంటుంది. దగ్గు వస్తే మీరు ఇది పట్టండి. చెప్తున్నాను కదా, ఇలాగా వేడి చేసిందని మీరు భయపడవద్దు. ఇది వేడి చేస్తే ఇది కంపల్సరిగా వారంకి ఒకసారి పట్టేస్తుంటే ఇంక మీకు ప్రాబ్లం వచ్చినప్పుడు పట్టాలనే ఒక నెసెట్ ఉంటుంది, ప్రాబ్లమే రాదు కదా, ఇంకా నెసెట్ ఉండదు అన్నమాట. ఇవి మటుకు అరదీసి పడుతుండండి. తర్వాత పొడాలు చేయాలి. ఏంటంటే జీలకర్ర ఒక 3 స్పూన్లు వేయండి. వాము 1 స్పూన్ వేయండి. వేసి వేపేసి ఇవ్వండి. ఇది ఇందులో దంపేసి నేను పొడుగు చేశాను అనమాట. అది ఆ పొడవు. ఇది మెంతుల పొడవు. ఇవ్వండి మెంతులు. ఇవ్వండి మెంతులు కూడా వేయించాలి. వేయించేసి ఇవ్వండి పొడుగు చేశాను అనమాట. ఇక మీకు మళ్ళీ చూపిస్తున్నాను. ఇందులో అనమాట. ఇది ఈ పొడవు. దీంట్లో ఇవంతా ఇందులో దంపిన పొడవే, కొంచెం కదా, మిక్సీలు అవ్వదు కాబట్టి ఇవ్వండి ఇలా గుడ్డలో వేయండి. ఇలా గుడ్డలో వేసి మనకు మనమే, ఇంట్లో ఎవరు లేరు అని అనుకోక్కర్లేదు, మనకు మనమే చేసుకోవచ్చు. ఇవ్వండి ఇలాగ అనుకోండి. ఈ 2 చేతులతో ఏళ్ళతో ఇలా పట్టుకోండి. ఇవ్వండి గుడ్డలోనే చేయాలి, జల్లెడితో చేయకూడదు, చంటి పిల్లలు కదా. గుడ్డతోనే ఇలా చేయాలి. ఇవ్వండి ఇంకా ఇలా గుడ్లో వేసి, గుడ్లోనే తాల్చాలి సుమా, అసలు మామూలు జల్లెడితో జల్లించి పిల్లలకు పట్టకూడదు. ఇది ఎంత మెత్తగా వస్తుంది, ఇది మన పౌడర్ లాగా వస్తుంది అన్నమాట. ఇది లాస్ట్ని గుంటుంటుంది కదా,
ఇది కూడా వేస్ట్ అవ్వక్కర్లేదు. మనం రెండు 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 మూడు టిప్పులు మనం తాగేసి వచ్చు అనమాట. ఇగోండి ఆ పౌడర్ చేసాక ఇది మిగిలింది. ఇది కూడా పాడే అవసరం లేదు. ఏది వేస్ట్ చేయకూడదు. అన్నీ ఉపయోగించుకోవచ్చు. మనం తాగేసవచ్చు. మెంతులే కదా తాగేసవచ్చు. ఇందులో మిగులుతుంది అది కూడా మనం తాగేసవచ్చు. ఏం కాదు. ఇవ్వండి ఇవ్వండి మెంతి పొడవు ఇది. అంటే ఇది ముందు చేశాను కదా చూపిస్తున్నాను. చేసి ఎలా పట్టాలని కూడా చెప్తున్నాను. ఇవ్వండి కొంచెం ఇవ్వండి ఇది చాలు. ఇది కూడా అలాగ అంతే. వాటర్ వేయండి. వేడి నీళ్ళు మరబెట్టి ఉంచుతాం కదా, వేడి నీళ్ళు కొంచెం వేయొచ్చు. లేదంటే తల్లిపాలు ఉంటే తల్లిపాలు వేయొచ్చు. లేదంటే ఇంట్లో ఆవు పాలు పడుతున్నారు అనుకోండి పిల్లకి, ఆవు పాలు వేయొచ్చు. వేసి ఇలాగ ఇదొక రోజు ఇలా రోజు రాపులు తీసి పడుతూ ఉండాలి. పిల్లలకి ఏమి ఎంత బాగుంటారు పిల్లలు, ఆరోగ్యంగా ఉంటారన్నమాట. ఇది మీరు భయపడవలసిన పనే లేదు. ఇప్పుడు ఈ రెండు నేను అరాదీసి నేను పట్టి చూపిస్తాను. నేను ఇదిగోండి ఈ మూడు, ఇవి ఇలా మూడు అరాదీసి పాప పట్టి నేను చూపిస్తాను. చూడండి ఇదిగోండి కరెక్ట్ అరాదీస్తున్నాం. చూడండి అరాదీసండి. ఇదిగోండి ఎండిపిక్క అనమాట. కరెక్ట్ అరాదీసాం కదా, ఎండిపిక్కది. అదిగోండి అగ చీమ కరక్కాయ అనమాట అది. అగో చూడండి అది. ఇదిగోండి నేను వాటర్ వేసి అరదీస్తున్నాను. నేను అది అందులో కొంచెం మనం వాటర్ వేసుకొని పాపకు పట్టవచ్చు. ఇప్పుడు పట్టి చూపిస్తాను నేను. ఇలా పడుతూ ఉంటే దగ్గు రాదు, పిల్లలకి నోట్లో ప్రాబ్లమ్స్ రాదు. ఈ ధనియాలు జీలకర్ర మెంతులేంటి ఇవన్నీ కూడా ధనియాలు అంటున్నాను, ధనియాలు కాదు, జీలకర్ర వాము మెంతులు ఇవన్నీ కూడా చూపించాను కదా. అప్పుడు ఇవన్నీ చేసుకొని నేను అప్పుడు పుట్టిన తర్వాత చేశాను. ఇప్పుడు దాకా వచ్చిందనమాట. మళ్ళీ ఇప్పుడు నేను చేశాను. నేను మీకు చూపిస్తున్నాను అనమాట. ఆ పిల్లలకి ఇవి చేసుకుంటే హాస్పిటల్కి వెళ్ళే పని ఉండదన్నమాట. అది 100% చెప్తున్నాను నేను. అది పెద్దోళ్ళు చెప్పినవి వినండి. పెద్దోళ్ళు చెప్పినవి మీ ఇంట్లో పెద్దోళ్ళు ఉండే సరే వాళ్ళ మాట వినండి. పెద్దోళ్ళ అనుభవంతో చెప్తారు కదా, వాళ్ళ మాట వినండి. ఇప్పుడు పాపకు పట్టి చూపిస్తాను నేను. ఇగోండి ఇప్పుడు అలా తీసాం కదా. ఇగో మా చెల్లాయి మనవరాలకు పడుతున్నాం చూడండి. మా కుటుంబంలో అందరూ కూడా మా పెద్దలను ఆశ్రయించే బయలుదేరుతారు. అందరూ కూడా పెద్దల మాట వింటారు. పెద్దలు చెప్పినట్టుగా పిల్లలు చేస్తారన్నమాట. ఎప్పుడు హాస్పిటల్ తీసుకెళ్లే పని ఉండదు. జాగ్రత్తగా పట్టండి. ప్రాబ్లమ్స్ ఏమీ లేదు. ఇది ఒక్కటంటే అన్నీ పట్టి చూపించలేం కదా రోజును. అందుకోసమని నేను ఇదిగో పట్టి చూపిస్తున్నాను. ఇదిగోండి ఇవన్నీ పడుతూ ఉంటాం అనమాట. పుట్టిన వెంటనే చేసాము, ఇప్పుడు అయిపోయింది, మళ్ళీ చేస్తున్నాను. ఇవన్నీ కూడా మీరు చేయండి పిల్లలకి. ఇప్పుడు ఇంట్లో పెద్దోళ్ళు లేకపోతే ఈ వీడియో ఒకసారి చూసుకొని పిల్లలకి ఎలా చేయాలి చేయండి. భయపడవలసిన పని ఏం లేదు. పాపకి పట్టి చూపించాను కదా మా పాపకిని, కాబట్టి భయపడద్దు. ఇవన్నీ కూడా మన ఇంట్లో వంట సామానేనమ్మా, ఏం ప్రాబ్లం అంటూ ఏం లేదు. ఇలా చేయడం వల్ల కఫం పెరిగిపోవడం, అన్నం తినట్లేదు అంటారు, అన్నం తినకపోవడం ఏమి ఉండదు అనమాట అసలు. కాబట్టి ఇలా చేయండి. ఇగో ఈ అమ్మాయికి అన్నీ అలాగే పడుతుంటాం అనమాట. కాబట్టి మీరు చూసి పాటిస్తారు పాపలకి అని అనుకుంటున్నాను నేను. ఏంటి బాయ్. మీరు మటుకు సబ్స్క్రైబ్ చేయండి, చేసి అందరు కూడా ఇవి పాటించండి. అందరు పిల్లలు కూడా ఆరోగ్యంగా ఉండాలి అని చెప్పి నేను పెట్టాను. ఇది మటుకు పాటించాలి. బాయ్.